বন্ধু, আইজ তো স্যারে ক্লাসো যত পড়া দিছো। আরে বন্ধু, স্যার তো পার্টি খাওয়া লাগবো। ও। এই যাই কি? হ্যাঁ, যাই। বন্ধু, আও দোকান থাকি কিছু খাইয়া যাই আমরা। রাইতে কেউ তো পেটো ভুক লাগি গেছে, আর লাগি গেছে। আও যাই। ও বন্ধু, আইজ তো স্যারে ক্লাসো দিছলা যে অঙ্ক ইটা। চুরি করি লেখছো তুই না? আমি কিচ্ছু করি লেখছি। আমার নিজর জ্ঞান লেখছি। ও, তুমি দোকান বন্ধ। খাইতাম আছলাম তো, পেটো ভুক লাগছে। আমরা তো একটু যাই গিয়া ভাই, যাই গিয়া আরো তো দরকার, বহুত দরকার, সমস্যা নাই। স্যারে তো দিছলা, সমস্যা নাই। তুই জ্বালাইয়া গেলা মনের আগুন। বাহ, বাহ, বাহ। বাহ। বন্ধু, তুই কিলান গান গাস, খুব সুন্দর লাগে গান গাইতে। কিন্তু তুই, আমি তো খাই নেশার জুরে, তুই কিতার জুরে? আরে বন্ধু, ঘর থাকি টেকা পয়সা দেইন না। ও দুখ করে বন্ধু, আমি খাই। এখন কাম কাজও নাই দেশো, কিচ্ছু নাই। ও দুঃখে আমি নেশা করি। ও বন্ধু, আমার তো টেকার পয়সার অভাব নাই। কিন্তু আমি কিতা লাগি, আমি নিজে জানি না। তুইও জানোস তো, ও বন্ধু, ও ধরে রেখে কোন আইরা, ওই। কই? ও বন্ধু, ওই যে কই গুবো খাতে ছেলে। এ ভাই রে, ও ভাই। কি আপনি আমারে ডাকলা? যাবো। তোমরা কান থাকি আইরা বে? আমরা স্কুল থাকি। স্কুলো কিতা করার গেছো? পড়া। আর আপনারা পড়া না করি, এই নিয়ে ইয়া, যে খালি গাঞ্জা খাইন না? গাঞ্জা খাইতাম না বে, ঠান্ডা খাইরাম বে। ইটা তো ঠান্ডা নায়, ইটা কালা কালা কিতা যে খাইন, শুয়োরর গুস্ত খাইরা। ইটা কিতা? ও, মদর গুস্ত, মদর গুস্ত। ইটার নামও তো পারি না, আমরা তো ছাত্র নাই। না, আমরা খাইতাম না। আপনারা বখাটে ছিলেন। না, আমরা খাইতাম না। না। যাও, যাও। আর যাও। বন্ধু, তুই তো খাওয়াইতে পারলাম না। আয়, আজকে যাই রে বাড়ি। খাইতে নি রে? আয়, খাইলে তোরা। নাই। খাইতে ধর, আমার, ওই। ধর, ধর, আমার তো ওই, পড়ে গেছে, ওই। ওই। আয়, ওই, ওই। আমার সিনার ইয়া মাবুদ, গাঁওর অবস্থা তো ভালা না। ও গো, আইয়ার আমি গাঁওর অবস্থা দেখি, আর তুমি থাকো। আসসালামু আলাইকুম। ভালা আছইন নি চাচা? ওয়ালাইকুম সালাম। ভাতিজা, খবর কিতা? না, খবর তো, চাচা, বেশ ভালা না। কেনে, কিতা অইছে? আমরা ওই স্কুলো আইতে যাইতে না নি, দুগু বখাটে ছেলে আমরারে ডাকিয়া নিয়া কইন বুলে মদ খাইতাম। কেনে? গাঞ্জা খাইতাম, ও ওটা। তোমরা ছাত্র মানুষ অইয়া তারা তো একটা ঠিক করে। তো তিলিগু তো একটা বিচার বওয়ানি লাগবে। ও আচ্ছা, চাচারে কইছো যখন ভাতিজা অকলে। আচ্ছা, কালকে আমার বাড়ি আইও, আমি এখান দেখিয়া দেব। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এই, এই, বাবু, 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 তোমরা মুখে কিতার গন্ধ বাড়রে? জি না চাচা, কিচ্ছু না। যে গন্ধ বাড়রে, গাঞ্জার গন্ধ লাগে। জি না চাচা, টাইগার একটা। তোমরা খাইছো অনেক গাঞ্জা লাগে। জি না চাচা, টাইগার একটা। এবার যে আশা দিতে এখন, যে সালাম আলাম নাই চাচারে এটা। তোমরা তো সমাজ নষ্ট করে, তোমরার নামে তো বিচার আইলো। জি, কে বিচার করছে? তোমরা তো সমাজ নষ্ট করে, কালকে আমার বাড়ি আইতে অইবো তোমরা। যে চাই মনে, কোন বেলা তোমরা? আইও বিকালে। যে চাই মনে। সে যাও। যাও, কালকে আইও মনে করি। আসসালামু আলাইকুম। ভালা আছইন নি? ভালা আছি, ভাতিজা বল, তোমরা তো বিচার দিছিলা এখন। আরে বানাইছি এখন আমি। হ্যাঁ। এখন তারা তো আমার কাছে কইবো না, আর ইতা কথা না। তোমরা আর ইতা করবে না, তোমরা তো গিয়া সমাজ নষ্ট করো। জি না, আমরা ইতা করবো না। ছাত্র হলে পড়তে স্কুলে ইতা না। জি না, ইতা করবো না। তোমরা তানোর লাখান আরো ছাত্র ছাত্রী নষ্ট অইবা। আচ্ছা ভাই, আমরা মাফ করি, আমরা মাফ করি দিয়া দাও ভাই। মাফ করি। ভবিষ্যতে তুমি তাইন আর ইতা করিও না। আর ইতা তুমি তাইন করলে আরো ছাত্র ছাত্রী আছে নি, তারাও নষ্ট অইবা। আচ্ছা, সমস্যা না। চাচা কিছু কইছে? বুঝছি। বাদে যাও, মাফ করে দিলা, তারা বুঝছে না কি বাদে। আর অন্য নেক্সট টাইম হইলে তারা তুমি জিও করি, আর বাদে দেখা যাইব না। আসসালামু আলাইকুম। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা ভালো আছেন। আমরাও আলহামদুলিল্লাহ ভালো আছি। আমাদের ভিডিওগুলাতে আপনাদের যদি ভালো লাগে তাহলে লাইক, কমেন্ট এবং অবশ্যই শেয়ার করবেন, কিন্তু সাবস্ক্রাইব করে আমাদের পাশে বেল বাটনটি টিপ মারতে ভুলে যাবেন না। আর পরের ভিডিওগুলো আপনারা দেখার জন্য আমি স্বাগতম রইল। আসসালামু আলাইকুম।